คนนี้แม่มักบ่ มักแฮง เอ้ย เป็นหยังคือมัก นิสัยดี เลี้ยงรายได้ เลี้ยงเมียได้ โอ้ โอ้ อยู่เป็น อยู่เป็นนี่ อันนี้เข้าใจอยู่บ่ ไม่เข้าใจ ยองลูกเขยเพื่อให้ลูกเขยจ่ายเงิน เราจะหมดเท่าไหร่แล้ว ทุกคนมาคอมเมนต์หน่อย ลูกเขยป้อนแม่เฒ่า ให้เลือกมาหนึ่งเมนู สิเลือกป้อนเมนูหยัง เอาวะ โอ้ แม่ก็รู้ แม่ใครเป็นอย่างนี้บ้าง คอมเมนต์หน่อย แม่ ให้เลือกมาหนึ่งอย่างหนึ่งเมนู ป้อนลูกเขย ทั้งเบิดนี่นี่ ทั้งเบิดนี่ สิเลือกอีหยังมาป้อนลูกเขย เอาหนึ่งเมนู อันไหนเนาะ คิดว่าลูกเขยมักอีหยัง ไข่มดแดง อ่ะ แซ่บ เป็นหยังคือเลือกอันนี้ แม่ชอบ แม่มักกินไข่มดแดง อีหยังก็ แม่มักไข่มดแดง เออ ก็เลยเลือกให้ลูก ก็เลยเลือกให้ลูก ให้ลูกมักนำ จบเอกฉันท์ลูก ก็คือ เหตุผลเดียวกันเลย เหตุผลเดียวกันเลยเนาะ ฉันมัก ฉันมัก เอาให้เลือกป้อนแม่เฒ่าอย่างหนึ่ง ไหนเบิ่ง สอนเรา เอาค่ะทุกคน อันนี้ให้ลูกเขยป้อนแม่ยาย เขาเอิ้นแม่หยัง แม่เฒ่าบ่ ลูกเขยป้อนแม่เฒ่า ให้เลือกมาหนึ่งเมนู สิเลือกป้อนเมนูหยัง เอาบ่ เอา เดี๋ยว เฮาว่าแม่เล่ามักนี่ ไข่มดแดง ทำไมฮู้บ่ ทำไม เล่าบอกว่านี่ เห็นบ่ เฮาเป็นลูกเขยที่ฮู้ใจแฮง เธอพลาดล่ะ เออ ทำไมอ่ะ เล่ามักซุอย่างเลยนี่ เอาแม่เอา เออ เห็นบ่ กินข้าวปากกันยังงาม กินข้าวปากกันยังสวยค่ะ นี่ขึ้นโลบ่หล่อก็ออกค่ะ มื้ออื่นสิออกบ่ล่ะ บ่ยอมออกค่ะ บ่ออก บ่เป็นออก มันดื้อค่ะ มันดื้อ ดื้อคือไผ มันดื้อคือไอ้น้องดาว รู้สึกจังใดพาแม่เฒ่ามามื้อนี้ ก็ได้ปาดเหงื่ออยู่ ปาดเหงื่อนี่คือจ่ายเงินบ่ แปดอย่าง เอาแม่กินแซ่บๆเลย ข่อยให้เจ้าเลือกจังซี่ พามาอีกบ่เนาะมื้ออื่นเนี่ย อีหยังก็ มื้ออื่นสิพาแม่ไปอีกบ่เนาะ จะมีสิพามื้ออื่นอีกบ่ มามื้ออื่นอีกค่ะ เยี่ยมแม่ข่อย แม่ข่อย แม่ไผคะ แม่ข่อย เหมือนกันไหมทุกคน ความกวนก็เหมือนกันนะ เราจะให้แม่เลือกเมนูทั้งหมดนี้มาหนึ่งอย่างมาป้อนลูกนะคะ มาดูแล้วสิป้อนอีหยัง เอาแม่ลองเลือกให้แน่ เลือกมาแล้วก็ป้อน อย่างหนึ่ง ลูก จะว่าลูกเจ้ามักกินอีหยัง แล้วอยากป้อนหยังให้ลูก อันใด เอาอันนี้บ่ เอาอันนี้บ่ อันนี้แม่มักหรือลูกมัก ให้มักนำแม่ ปกติให้แม่กินคนเดียว แต่นางบ่เคยกินแกงผักหวานเลยเด้ ลองนะลูกลอง โอ้ แม่ก็รู้ มันแซ่บ มันหอมใบยานาง อร่อยมาก เข้มข้นมาก เป็นหยังที่เลือกอันนี้ป้อนให้ลูก เพราะว่าแม่ชอบ ลูกก็ชอบนำ เหตุผล นี่นางบอกแม่ชอบ ลูกก็ต้องชอบนำ มื้อนี้ แม่กินลูกก็ต้องกินอ่ะ ทำไมจะบ่เลือกยำแซลมอนจังซี่ นี่ แม่บ่มัก แม่บ่มัก ของแท้ครับ แม่ใครเป็นอย่างนี้บ้าง คอมเมนต์หน่อย แม่มัก ลูกต้องมัก แล้วอันนี้ ลูกมักคนนี้แม่มักบ่ ผัวคนนี้แม่มักบ่ มักแฮง เอ้ย สุดยอด สุดยอด เป็นหยังคือมัก นิสัยดี เลี้ยงรายได้ เอ้ย เลี้ยงเมียได้ โอ้ โห อยู่เป็น อยู่เป็นนี่ อันนี้ให้เข้าใจอยู่บ่ ไม่เข้าใจ โอเคผม โอ้ เข้าใจแล้ว บอกไปแล้วก็ต้องจ่ายเด้อ บ่ ยองลูกเขยเพื่อให้ลูกเขยจ่ายเงิน เรากินคนเดียวหมดเลยเดี๋ยวนี้ ลูกบ่พอนะ บ่แม่นแค่กุ้งแช่นะ หอยแครงเปลือกพูนอุ่นๆอยู่นั่น เรากินผู้เดียวนะคะ เออ จ่ายเด้อ เอาป้าดาวป้าเอา ลูกไปห้องน้ำก่อนเด้อ ไปห้องน้ำเด้อแม่เด้อ เอาคือกัน เขาเฮ็ดหยังถ่าอยู่นี่ ไป ไม่ปล่อยให้ลอยนวล ไม่ปล่อยให้เธอลอยนวล ตัดบ่เหลือเลย ฟาดเรียบเบิดซุอย่างค่ะ เดี๋ยวจ่ายตังค์พี่ก่อน สแกนตรงนี้ได้ไหมบ่ เพิ่นยิ้มแบบพอดีไหม เพิ่นยิ้มสะใจมากเลย คนเดียวค่ะ คนเดียว ไป ตอนจ่ายเงิน สิว่าให้เราล้างถ้วยซอยอยู่นี่แน่เอื้อย 1,100 คือสิแม่นล้างถ้วยสามมื้อแล้วเนาะเอื้อย หมดไปแล้ว บ่ต้องทอน บ่ต้องทอน ขอบคุณครับ ขอบคุณหลายๆ เดี๋ยวลูกไป ไปแล้ว ได้จ่ายเงินเพิ่นแล้วบ่ บ่จ่ายแล้วเนาะ ให้ลูกจ่ายอย่างเดียวเลยบ่ จ่ายอย่างเดียว อิ่มจังตังค์อยู่ครบ สโลแกนเพิ่น ขอบคุณครับ ขอบคุณครับ ขอบคุณค่ะ